วัสดีค่ะพี่น้อง สวัสดีค่ะพี่น้องป้องปายนะคะ มื้อนี้เอียงสิพาพี่น้องมาเฮ็ดคังนะคะพี่น้อง จั่งใดเอียงก็ขอขอบคุณพ่อแม่พี่น้องนะคะ ที่เข้ามาเบิ่งคลิปจนจบ มื้อนี้เอียงก็สิมาให้ไอเดียในการเฮ็ดคังช่วงจุดเทียนคริสต์มาสนะคะพี่น้อง ในแบบที่หนึ่งนะคะ เอียงก็สิเฮ็ดเองค่ะ ซื้อมาเป็นบางอย่างนะคะพี่น้อง แต่ว่าส่วนมากก็สิเก็บตามธรรมชาติมานะคะพี่น้อง ก็สิบ่ค่อยได้ซื้อหลายนะคะ มาเบิ่งว่าเฮามีวัตถุดิบอีหยังนำกันแน่นะคะพี่น้อง จั่งใดเอียงก็แต่งดอกสน แล้วก็เทียนค่ะ เทียนต้องใส่สี่เหลี่ยมนะคะพี่น้อง เห็นบ่คะ นี่นะคะ เทียนใส่สี่เหลี่ยมนะคะ เพิ่นสิเริ่มจุดวันที่ 1 นะคะ จนฮอดวันที่ 24 นะคะ นี่สี่เหลี่ยมค่ะ เทียนนะคะ แล้วก็มีปืนยิงกาวค่ะ อันนี้นะคะ ไว้ยิงติดดอกสนหรือว่ายิงต่างๆ ค่ะพี่น้อง มันกะเฮามาใส่ได้เนาะ แล้วก็สิมีอุปกรณ์ในการตกแต่งต่างๆ ค่ะ ริบบิ้นแน่ ตัวเอิ้นหยังกะละ ลังทอง แล้วก็อันนี้เป็นลวดค่ะ แล้วก็ของตกแต่งต่างๆ ค่ะนะคะ นี่ อันไปซื้อเพิ่นก็แพงนะคะพี่น้อง นี่นะคะ อันนี้คือซื้อมานะคะพี่น้อง แล้วก็ริบบิ้นค่ะ ริบบิ้นนะคะ แล้วก็นี่ อันนี้เอียงซื้อมานะคะ อันนี้ถืกอันละ 100 บาทนะคะพี่น้อง นี่ ถ้าแม่นตกแต่งแล้วก็อันหนึ่งก็ราคาเป็น ลางเทื่อก็เป็นพันพู้นนะพี่น้อง 1,500 500 700 มีเบิดค่ะ ทุกราคาค่ะ แล้วแต่ อันนี้แนวตั้งเทียนนี่เอียงก็ซื้อมานะคะ มีสี่อันนะคะ หนึ่ง สอง สาม สี่ แล้วก็ค่ะพี่น้อง อันนี้คือฐานมันนะคะ นี่คือฐานมัน อันนี้ตัววางบนนะคะ เอียงก็สิวางลงไปเลยค่ะ เฮาสิใส่ลวดนะคะ ใส่ลวดติดกับตัวข้างล่างนะคะ ใส่ลวด ถ้าบ่ใส่ลวดมันสิหลุดนะคะพี่น้อง ค่ะพี่น้องนะคะ พอเฮาเอาลวดมัดได้สามจุดนี่นะคะ เฮาสิยิงค่ะ ยิงกาวค่ะ ให้มันติดนะคะ นี่ มันติดไปเลยค่ะพี่น้อง อย่ามันหลุดนะคะ เพราะว่ามันก็สิหนักเทียนแน่นะคะ ติดไปเลยค่ะ สามจุด ประมาณนี้ค่ะพี่น้อง เอียงก็ได้จุดติดแล้วนะคะ เฮาสิติดไว้สี่จุดนะคะ แล้วทีนี้เฮาก็สิยิงค่ะ ยิงกาว ยิงกาวมันติดกับอันนี้นะคะพี่น้อง ย่านมันหลุดนะคะ นี่ ให้มันติดกับไม้ค่ะ ยิงกาวเลยค่ะ ติดดอกสนอ้อมนี่เลยค่ะนะคะ เฮาก็สิติด คันเฮาบ่ติด เพราะว่าเอียงเฮ็ดแบบแห้งนะคะ อันนี้ เฮาก็สิติดไปเรื่อยๆ ค่ะ ติดนะคะพี่น้อง เห็นว่าติดเพิ่นสิหลุดนะคะ ใส่กาว กาวนี่ยิงค่ะ ว่าซั่นมันบ่อยากอยู่ เพราะว่าเฮาติดแล้วก็ต้องจับค่ะพี่น้อง มันสิหลุดนะคะ หมุนแล้วกดลงไปค่ะ นะคะ เฮาสิมาแต่งเทียนกันนะคะ นี่ค่ะ อันนี้หนึ่ง เฮาก็ย้านมันหลุด เฮาก็ยิงกาวค่ะพี่น้อง ยิงกาวสักนิดนึง นี่ค่ะ คันบ่ยิงย้านมันหลุดเนาะ เพราะว่าเทียนมันก็มื่นค่ะ เฮาก็สิยิงกาว แล้วก็ติด โอ้ย ฮ้อน เฮาจะยิง พอเฮายิงด้วยกาวนี่ เฮาต้องกดนะคะ เดี๋ยวมันบ่อยู่นะคะ เฮาต้องกดให้มัน กดเลยค่ะ นะคะ ติดแล้วก็จับไปพร้อมเด้อค่ะพี่น้อง นะคะ ดอกสนนี่ค่ะ เก็บมานะคะพี่น้อง ตกแต่งมันก็สิสวยอีกแบบค่ะนะคะ จั่งซี้ก็บ่ได้แม่นถืกๆ เด้อพี่น้อง ซั้นแม่นเขาเจ้าขายนะคะ ก็ประมาณเป็นพันบาทนะคะ คิดเป็นเงินไทยก็ประมาณ 1,000 บาทนะคะ 800 900 นี่ นี่ค่ะพี่น้อง